ভাই অকল সারায় জানো শিলচর জলপরি আইছে, তো আমরা আজকে জলপরি দেখার উদ্দেশ্যে রওনা দিলাম ফকির বাজার থাকিয়া। বর্তমানে আমরা ফন্ডগর আছি, ফন্ডগর বাজার ক্রস করিয়া যাইয়ার। তো আমরা লগে থাকবা, আজকে শিলচরর ভিউটা তুলিয়া ধরমু। আমরা বাইক লইয়া বর্তমানে রওনা দিলাম। বাইক লইয়া একটু হার্ড অইবো, কারণ ঠান্ডার দিন, বুঝছো না নি? তো জলপরি আমরা দেখাইমু, চলো। তো বন্ধুরা, ফাইনালি আমরা সুভাষনগর রোড দেখিয়া আইছি, আইয়া আমরা করিমগঞ্জ AC point cross করমু। তো বর্তমানে ট্রাফিক জাম ইতা বেজান, আমরা টাউনর টুকটুকে তো একদম, টুকটুক অটো একদম, আর টাউনর রাস্তা ছোটো। বেটা আমরা বাইকর তলে হামাই যাইতরা, যাত্রা আমরা শিলচরর বাদ করি লিতরা, বেটা পয়লাও পয়েন্টও যাত্রা বাদ করি লিতরা, আমরা বাইকর তলে হামাই যাইতরা। তো বন্ধুরা, আমরা AC point cross করি যাইয়ার দেখতে হাড্ডায়। বর্তমানে আমরা এসটিসির ওখানে যাইয়ার। এসটিসি ক্রস করি আমরা বর্তমানে এসি পয়েন্ট থাকি আমরা ঘাট লাইন গেলে গিয়া মোটামুটি রাস্তার রোডটা ফ্রি অইবো, বুঝছো না? আমরা তো অটো টুকটুক এইদিকে যাইতে কাট মারবার লাইন নাই, ইবায় টুকটুক, ইবায় অটো, বুঝছো না নি? তো আমরা কাট মারমু, আমরা থুড়া ফ্রি রাস্তাত যাই, বুঝছো না নি? কাট মারো, কাট মারি আগে যাও, নইলে শিলচর, বর্তমানে রওনা দিছি 3টা বাজি যার, বুঝছো না নি? বেজান লেট অই যাইবো। ঘুরি আইতে আইতে আবার পুরা রাইত অই যাইবো। ওই তো ওই টুকটুকির হালত, লাইট উট কিচ্ছু নাই, এবাদে টুকটুক চলের টাউনো আমরা, বুঝছো না? তো বর্তমানে আমরা ঘাট লাইন আইছি, ঘাট লাইন থাকি মোটামুটি একটু রাস্তা ক্লিয়ার থাকবো। আর তো বাঙ্গা বদরপুর বায় গিয়া জাম থাকলে থাকতে পারে, কইতাম পারি না, আগে দিয়ে যাই, দেখা যাউক। বর্তমানে আমরা ঘাট লাইন ছাড়িয়া যাইয়ার, লগে থাকবা। আজকে জলপরি শিলচর কোন জাগাত জলপরি আইছইন আমরা দেখাইমু, কারণ অইছে গিয়া সবে ভিডিও সিডিও বানাইতরা যাইতরা। তো আমরা কইলাম আইজ যাই গিয়া ফাইনালি জলপরিটা দেখি আই কোন জাগাত জলপরি আইছইন। তো বর্তমানে আমরা ঘাট লাইন ক্রস করিয়া জামাল পেট্রোল পাম্পর দিকে যাইয়ার। রাস্তা রোডটা ফ্রি আছে, একটু টানিয়া যাইতাম পারমু ই বাজু আমরা, বুঝছো না? তো ফাইনালি আমরা পাম্পো আইলাম। তো আমার বন্ধু কইলে বাইকর তেল নাই, তে অত লম্বা রানিং বুঝা কইলাম, তো আমরা তেল ঢুকাইলাই। তেল ঢুকাইলে একদম ফ্রি গেলাম আমরা, কোনো টেনশন থাকলো না। তো বন্ধুরা, ফাইনালি আমরা তেল ঢুকাইয়া রওনা দিলাম। তো আমরা বর্তমানে new Karimganj toll gate cross করি যাইয়ার, তো আমরা কোনো টেনশন নাই, মোটামুটি এখন মজবুত অইয়া আমরা রওনা দিছি। আর রুকবার তো আশা করি আর লাইন নাই, আমরা একদম আর মালুয়াত গিয়া একটু রেস্ট নিমু। বর্তমানে রাস্তাটা বাইক লইয়া একটু ধুইল অই যায় বেজান, এখন ডিসেম্বর মাস, বুঝছো না? আর ধুলাবালির দিন তো বর্তমানে হাহাকারে পুরা ধুইল দিয়া যার, আগে দেখতে পারতায় হাহাকার একটা যার, মানে তার যার, বুঝছো না? নিউ নাম অইলো হাহাকার আমরার কইন। তো বর্তমানে আমরা রিলায়েন্স পেট্রোল পাম্পর দিকে আগুয়াই গেছি আমরা মোটামুটি রিলায়েন্স পেট্রোল। তো বন্ধুরা, বর্তমানে আমরা ইয়া বাঙ্গার ঢুকিয়ার, বাঙ্গা বর্তমানে পৌঁছি গেছি আমরা। আর বাঙ্গার ঢুকতে তো খালি তাম্বুলর ব্যবসা, বুঝছো না, খালি তাম্বুলর স্মেল আর তারা দিয়ে খালি মোটামুটি ফিশারি ভিজাইয়া রাখছে মনে হয়, খালি তাম্বুলর স্মেল আর। ও দেখো বিল্ডিং, বাঙ্গাত মোটামুটি ব্যবসায়ী, বাঙ্গাত ব্যবসা বেজান, বরাক ভ্যালির মধ্যে, বাঙ্গা বদরপুরর মধ্যে ব্যবসা, তাম্বুলর ব্যবসা চলে বেজান বাঙ্গাত। বুঝছো না, ইনো খালি বিজনেসম্যান ইতা টপ লেভেল অকল, বুঝছো না? মাইনষে মানে ভিতরে লাগাইন, ইনো বারে ওয়ালো টাইলস লাগাইল দেখতে পারছো বিল্ডিংও। আর আজকে মোটামুটি বাঙ্গাত জাম নাই, মানে ইনো ট্রাফিক বেতালা থাকে বাঙ্গার বাজারো। আর অবশ্য তুড়াতুড়ি আছে দেখতে, আর কি আমরা আজকে অত ট্রাফিক নাই, ইনো খালি টুকটুক রাখা সাইডে বর্তমানে। আমরা যে রোডে যাইয়ার মোটামুটি, যে সাইডে যাইয়ার, এই সাইডে মোটামুটি ট্রাফিক নাই। আমরা রাইট সাইডে মোটামুটি তুড়া আমরা টুকটুকে জাম লাগাই দিছি। আজকে বাঙ্গাটা মোটামুটি একটু রোড ক্লিয়ার আছে। বাঙ্গাত ওই দেখো খালি গ্লাস লাগাইল বিল্ডিং, মাইনষে মানে টাইলস বারে লাগাইতরা। তো ফাইনালি বন্ধুরা, আমরা বর্তমানে মালুয়া আইয়া পৌঁছিছি, মালুয়াত একটু রেস্ট নিয়ার, কারণ আমরা মোদি সরকারে ভারতমালা বানাইতরা, ভারতমালা মানে ইতা ধুইল ইতা কইয়া মানে ভাষা দি বুঝাইবার ক্ষমতা নাই, বেজান ধুইল। রোড ও সাইড থাকি ও সাইড দেখা যার না, আর ঠান্ডার দিন তো বুঝছো না নি, আমরা মাথার মধ্যে দেখরায় টুপি উপি লাগাইলে একদম টুপি কানুন গুড়া, বুঝছো না নি, টুপিরও হালত নাই ইতা ধুইলে। বাইক লইয়া ভাই ইতা বেজান হার্ড অই যায়, বুঝছো না নি, অত লম্বা রানিং। তো আমরা কইলাম রওনা দিলাইছি আর মোটামুটি আমরা গিয়া পৌঁছিমু। আর বন্দি খাদ্যা সুদ্দা খাইয়া তাইন করে রেডি অইতরা মোটামুটি, তাইন ইবাজু রাইড করিয়া যাইবা। আমরা রাইডার বাইকও রাখা আছে তারও, আগেদি যাই, চলো। বন্ধুরা, তো ফাইনালি একটা মালুয়ার টুর্নামেন্ট চলের, তো আপনারা টুর্নামেন্টও আইয়া ভিজিট করবা, ফুটবল টুর্নামেন্টও। কেন ফার্স্ট প্রাইজ আছে গিয়া Pulsar bike, second prize অইলো গিয়া সেকেন্ড প্রাইজ আছে স্কুটি। তো আমরা বর্তমানে বদরপুর ঢুকি যাইয়ার, বদরপুর থাকি আবো 35 কিলোমিটার আছে শিলচর। আমরা বদরপুর মুকাম পাইলিমু। তো গাইজ, রাস্তা দেখতা পাররা একদম হাইওয়ে রোড, একদম ক্লিয়ার, কুনু ট্রাফিক নাই। তো বন্ধুরা, ফাইনালি আমরা বর্তমানে আইয়া বদরপুর ঢুকি গেছি। বদরপুর একটু আজকে জাম কম দেখিয়ার, আজকে আশা করি হকল জাগাতউ জাম কম পাইয়ার, মানে ট্রাফিক বেতালা থাকে মানে অন্য দিন। ইলা বদরপুর থাকি জাম লাগে, বদরপুর ঘাট পর্যন্ত 2-3 ঘন্টা লাগি যায় পার অইতে পার অইতে। আজকে একটু ট্রাফিক কম দেখিয়ার বদরপুর। আর রোড তো দেখরা একদম রোড, কালকে দেখা যায় ইটা পিচ মারছে বদরপুরের। আজকে দেখতেছে কালকে মানে কাম অইছে রাস্তার দিকে, নয়া পিচটা মারা। আর পয়েন্টও আইছি আমরা, বর্তমানে পয়েন্ট ক্রস করমু। তা আমরা আইলাম বদরপুর ঘাটো, ঘাটো আইয়া, ঘাটো আইলেও অনেক দিন ইলা ট্রাফিক থাকে, তো আজকে ইনো ট্রাফিক নাই। মোটামুটি আমরা যেনো যাইয়ার ট্রাফিক নাই আজকে, আর নাইলে ট্রাফিকর লাগি বেজান টাইম মরে। বন্ধু মনো করছইন রাইটে দিতো, আমি কইয়ার বাউদি যাও, তাইন একটু দেশর লাগি রাস্তা চিনার লাগি একটু কমজোরি, বুঝছো না নি? তো আমরা রওনা দিলাম ওখান থাকিয়া। সামনে আছে এসটিসির বাস স্টপ আছে, ওখানে বাস স্টপে প্যাসেঞ্জার লওয়া, আর গাড়ি বেজান ঢুকাইল। আর লেফট সাইডে দি আছে এখানে কাটিগড়া, উপরে দি ওভার ব্রিজ গেছে। রাস্তার ভিউ দেখতে সুন্দর ভিউ। ওদিকে আছে, লেফট সাইডে দি আছে শিলচর ট্রেন রাস্তা। তো বন্ধুরা, আমরা বর্তমানে হাইলাকান্দির ভারতমালা ক্রস করিয়ার, রাইট সাইডে দি হাইলাকান্দি ভারতমালা গেছে। তো বন্ধুরা কইবা, আমরারে দেখা যায় না, ওই দেখো ঠান্ডার মাঝে খিটখিটাইয়া ধরিয়া বইছি, আর ঠান্ডা তো ইটা বেজান ঠান্ডা লাগের, বুঝছো না? তো গাইজ, আমরা ফাইনালি কাটাখাল আইছি, শিলচর কাটাখাল। কাটাখালর গেইটর ভাই অকল মানে ট্রাফিক দেখতা পাররায়। অনো আইয়া আমরা ট্রাফিক পাইতাম না, পাইতাম না কইয়া এমন ট্রাফিক পাইলাম, বুঝছো না নি? কিন্তু বর্তমানে দেখা যাউক কিতা, মনে কয় ট্রেন আইতো, এর লাগি ট্রাফিক লাগাইল বেজান। বান্ডা বান্ডা মোটামুটি টিপার অকলও দেখিয়ার উবা করা সব, ইতা বেজান ট্রাফিক লাগছে। মানু আরো আগ থাকি উবাত, মানু বারোই যাইতরা, গাড়িত বইতে বইতে মানে বুরাও লাগছে, কিছু মানষে বারোইয়া দেখরা কিতা অইছে। তো ফাইনালি খবর পাইলাম ট্রেন, আর ওই দেখো ট্রেনও এমন ট্রেন, বাট্টি এক ডাব্বা ট্রেন এখান যার, গাড়ি লাগাই দিছে, মনে কয় এক 200 গাড়ি জাম। তো বর্তমানে গেট তুলছে, সারা লাই লাই রওয়ানা দিতরা, ইতা বেজান ট্রাফিক লাগাইছে ভাই অকল। এক ডাব্বার লাগি ট্রেন এমন লম্বা গেল না। তো বন্ধুরা, বর্তমানে ফাইনালি আমরা শিলচর ওভার ব্রিজো আইয়া এন্ট্রি মারলাম, over bridge cross করমু। তো বর্তমানে বন্ধু ভিডিও কররা, আর বেজান ঠান্ডা লাগের, বুঝছো না নি? বন্ধুর চালাইতে চালাইতে বুড়া লাগি গেছে, তে বাদে তো আমি চালানি আরম্ভ করলাম, বুঝছো না নি? তো ফ্লাইওভারর ভিউ দেখতায় পাররায় উপরে থাকিয়া, বুঝছো না নি? দেখো একদম কুয়াশা কুয়াশা, বর্তমানে বিকাল অই যার। তো কইলাম একটু রুকি একটা ভিউ লই, ফ্লাইওভারর উপরে থাকি ভিউটা একদম মস্ত ভিউ। তো ভাইরে ভাই, শিলচরর এমন একটা মানে দেখলাম, মানে করিমগঞ্জ ভরি গেছে টুকটুকে, শিলচর ভরি গেছে ভাই ব্যাটারির অটোয়। তো বর্তমানে শিলচর মেইন শিলচর যে স্টেশন আইয়া লামইন, station over bridge আমরা ক্রস করি যাইয়ার। তো ভাই অকল খালি অটো দেখতা পাররা, খালি ইলেকট্রিক অটো। তো আমরা শিলচর আইয়া বর্তমানে পৌঁছি গেছি আমরা। তো একটু পরে যাইমু আমরা জলপরি দেখাত। তো আমরা কইলাম একজন আন্টির ঘরো যাইতাম আমরা, বুঝছো না নি? তো কইলাম থুড়া কিছু তো লইতে লাগবো আন্টির ঘরো। তো আমরা আন্টির ঘর ভিজিট করিয়ার পরে যাইমু। ওই দেখো মানষে গাড়ি শিলচর থাকি নতুন লইয়া যাইতরা, বলেরো পিক আপ একটা দেখছো, আর অটোর হালত দেখরায়। তো অনো আইয়া একটু কইলাম কিছু লইতাম, তো কিতা লইতাম, খালি দোকান দেখি আর কইলাম অন থাকি একটু ফল লইলিমু। তো কইয়া গাড়িটা পার্কিং করতাম আমরা, ইতা বেজান ইনো দেখি খালি ইলেকট্রিক অটো আর ট্রাফিক তো বেজান লাগাইল আছে সামনে দি দেখিয়ার। তো অন থাকি ফল ফ্রুট থুড়া কইলাম লইল। তো আমরা আন্টির ঘরর লাগি লইলিলাম ওখান থাকি একটু ফল ফ্রুট। অনো পার্কিং করলাম, বাইক পার্কিং করি তো ফল ফ্রুট আনাত গেলাম। তো সামান্য ফল ফ্রুট আনছি, এমন বেশ নায়। তো guys, welcome to জলপরি শিলচর। তো গাইজ, আমরা ফাইনালি এন্ট্রি মারলাম আইয়া গেইটো। তো কইলাম একটু আগলা থাকি একটা ভিডিও লই। ও দেখো বন্ধুরা, উপরে কিতা একটা সরকি লাখান, কিতা একটা মানে মেশিন আইছে নতুন। তো আমরা যাই, কিতা অয় দেখা যাউক। তো গাইজ, ইনো আমরার লগে আবার বাদে একটা মিসআন্ডারস্ট্যান্ডিং অই গেছে, কারণ অইছে ইনো এখন মোবাইল ভিতরে এলাও নাই বন্ধুরা। তো আপনারা কইবা, "এই আমরা ভিডিও দেখাইলাম না", বর্তমানে আমরা বারের থাকি ভিডিও করিয়ার, ভিতরে এন্ট্রি মারি আমরা দেখি আইলাম, বুঝছো না? তো আমরা ইনো গেইটো মোবাইল রাখিলিছিল, বুঝছো না? তো পরে কইবা সারায় আমরা আইয়া দেখাইলাম না, বুঝছো না? তো কইলাম নিজর একটা ফেস দিও ভিডিও লইলাই, পরে কইবা আইলাম না। ও দেখো, বর্তমানে আমরা অনো জলপরির অনো, ওই দেখো দেখতায় পাররায়, ভিতরে আমরার মোবাইল এলাও করছে না, সবর মোবাইল রাখিলে ভিতরে আর আইতে দেয় না এখন। গাইজ, তো আমরার উপরে দুঃখিত অইবা না, বুঝছো না নি? আমরা তো ভিতরে দুঃখিত, আমরা বেজান মানে অত দূর থাকি আইয়া মানে আমরা ভিউয়ার্স অকলরে দেখাইতাম পারলাম না জলপরি ভিতরর, বুঝছো না? তারা এখন মোটামুটি একটু শিয়ান অই গেছে। পয়লা মানে মানুষ দি ভাইরাল করাইছে, ভিডিও সিডিও সারায় বানাইছে, এখন মানুষ বিড়িছে, এখন তারা মানে মোবাইল এলাও লয় না ভিতরে, বুঝছো না নি? তো আমরা এরিয়া রওনা দিলাইছি আমরা মোটামুটি করিমগঞ্জর উদ্দেশ্যে। রিস্কাআলা বেটায় আমরারে দুষ মারি দিছলা থুড়ার লাগিয়া। তো আপনারা মনো কিচ্ছু আনবা না, আমরা ঠান্ডার মাঝে হিরিয়া রওনা দিলাইলাম 7:30টা বাজের। বাড়িত যাইতে যাইতে 9-10টা বাজি দিব। তো আমরার উপরে বেজারি আনবা না বা গাইজ। তো আমরা বর্তমানে রওনা দিলাম। তো গাইজ, আমরা তো যাইতে তো তুলিয়া ধরলাম, আইতে আর তুলিয়া ধরলাম না। আর বর্তমানে আওয়ার দিকে আইয়া আমরা বদরপুর আইলাম এরিয়া। তো আইয়া কইলাম, "অনো আহমদিয়াত খাইলাই আমরা, খাইয়া উইয়া যাই।" ইনো আহমদিয়ার খানি তো ভাই অকল টেস্ট তো বুঝবাইতরায়। আর কইলাম, আহমদিয়াত খাওয়া দাওয়া করিয়া যাইগি, বাড়িত গিয়া মাই অকলরে চালাইয়া এরিয়া খাইতায়। মা অকল ঘুমো থাকবা, ঠান্ডার মাঝে অনো তুলতাই কষ্ট থাকি, তো আর কষ্ট না দিবার লাগি অনো খাইলাই। তো তো গাইজ, খানির পরে আমরা একটা ভিডিও নিয়ার, খানি প্রথম তো খাইলিছি আমরা, বর্তমানে তালুল দেখতায় পাররায় একদম হুদ্দা। তো বাটির ভাত উতার ফিরাইয়া দেওয়া অইছে না, আহমদিয়ার খানি বুঝবাইতরায় নি। তো বন্ধু আমারে ভিডিও কররা কইয়ার, কে বেশ খাইলো, কে কম খাইলো, ওটা নিয়া ভিডিও করিয়ার। তো বন্ধু খাইয়া আবো লেবু আতাইতরা, হজম করবার লাগি চাইতরা, আরো একবার লেবু নি খাইলিতা তাইন, বুঝছো না? ইতা খানিও বার অই গেছে। তো আমার ভিডিও করার শরমে তাইন আর লেবু থই দিছইন নি আত থাকি। শরমে গরমে উঠি যাইতরা, উঠিয়া আর খানি খাইছইন বন্দিয়ে বুঝাইছে, একদম মস্ত খানি খাইছইন, বুঝছো নি? ওই দেখো টুপি খুলিয়া রাখা খাইবার লাগি, এখন টুপি তাইন রেডি কররা। বন্ধুর শিলচর থাকি আইতে আইতে মোটামুটি কাপড় উপড় লুজ অই গেছলো, বুঝছো নি? একদম হার্ড অই গেছলো। এখন খাইয়া মোটামুটি কাপড়ও ফিটফাট অইছে।